미국 나사가 닷새 전 화성에 착륙한 탐사 로버 컨시비어런스가 보내온 착륙 당시 영상을 공개했습니다. 이 화성의 붉은 표면과 바람 소리까지 담아 보냈는데요. 한번 들어보시죠. 송무빈 기자입니다. 대기권으로 들어온 작은 낙하산이 버섯처럼 펴지고 거친 화성의 표면이 눈앞에 펼쳐집니다. 표면에 가까워질수록 붉은 흙먼지가 바람에 날립니다. 지구 중력의 3분의 1인 화성에 착륙하는 건 어렵고 위험해서 공포의 7분으로 불립니다. 나사가 공개한 건 2중 3분. 착륙 순간을 기록한 첫 영상입니다. About an hour after landing, I got a phone call from the President of the United States, and his first words were, "Congratulations, man." And I knew it was him. I wasn't getting punked. 퍼시비어런스의 기계음 뒤로는 붉은 행성의 바람 소리가 담겼습니다. 퍼시비어런스에 장착된 마이크를 통해 화성이 지구에 들려주는 화성의 소리입니다. We're going to drive to the next location, and we actually want to find a habitable environment for the helicopter to fly in. 퍼시비어런스에 실린 헬리콥터형 드론 인저뉴어티도 시험 비행을 준비하고 있습니다. TV조선 송무빈